วัสดีจ้า ยายหนูมาแล้วจ้า มื้อนี้มาชมสวนค่ะ ชมสวนค่ะพี่น้อง สวนปลูกข้าวโพดจ้า แล้วก็ปลูกถั่วลิสงค่ะ ต้นงามงามค่ะพี่น้อง ปลูกถั่วลิสงเฮา อันแถวนี้มีแต่ถั่วลิสงเด้อค่ะ แถวต่อไปนี่ยายสิปลูกผสมกัน เนี่ย ข้าวโพดยายบด ยายก็ได้เด่น ปลูกถั่วลิสงค่ะ ถั่วดินเฮางามงามพี่น้อง พุ้นนะ ปลูกถั่วดิน ถั่วลิสงเฮา งามคักงามแน่ค่ะ เดี๋ยวมาชมสวนข้าวโพดพร้อมนะคะ ปลูกผสมผสานหลายอันหลายแนวค่ะ นี่คือต้นข้าวโพดค่ะ ปลูกไปเดือนหนึ่งแล้วพี่น้องนี่ ต้นข้าวโพดเดือนหนึ่งได้ส่ำนี่แหละค่ะ ปลูกข้าวโพด ปลูกถั่วดิน นี่คือผสมกันไป รู้สึกว่าต้นนี้ใบด่างๆ เดี๋ยวยายจะเอาอันปุ๋ยชีวภาพมาฉีดเพิ่นอยู่นะคะ ปุ๋ยชีวภาพ นี่ค่ะ นี่งามงาม บางต้นก็งามงามพี่น้อง ต้นอันข้าวโพด ชมสวน โอ้ย งามแต่บักถั่ว ถั่วลิสงยายงามคักงามแน่พี่น้องเอ้ย ปลูกได้เดือนหนึ่งจ้ะนี่ ปลูกได้เดือนหนึ่งก็สิประมาณนี้แหละค่ะ ถั่วลิสงยาย งามงามค่ะพี่น้องจ้ะ นี่มาเบิ่งต้นข้าวโพดงามๆกัน โอ้ย ชมสวนเบิ่งแน่ละพี่น้องจ้า นี่ อันนี้จนสิท่วมหัวยายแล้วค่ะนี่ ต้นงาม แต่ว่ามีแมลงกินเพิ่น รู้สึกว่าจะมีหนอน นี่ต้นนี่ก็งามค่ะ ใกล้สิมีดอกแล้วพี่น้องจ้า ปลูกข้าวโพด ปลูกข้าวโพดข้าวเหนียวจ้า ปลูกผสมผสานกันไป งามงามจนท่วมหัวยายแล้วตรงนี้ พาชมสวนค่ะพี่น้องจ้า สวนข้าวโพด สวนมันแก้วนะคะ งามงามพี่น้อง โอ้ ต้นนี้จนท่วมหัวยายแล้ว บางต้นอาจจะเป็นหนอนนะคะ เนี่ย ยายบ่ได้เอาอันสารฉีดให้เพิ่น อันนี้หนอนเจาะเพิ่นค่ะ บางต้นจะมีหนอน แต่บางต้นก็งามค่ะ ปล่อยไปค่ะ เหลือหนอนกินยังกินเนาะพี่น้องว่าบ่ ปลูกตามธรรมชาติยายก็ได้ รดด้วยปุ๋ยชีวภาพ นี่ค่ะ น้ำหมักง่ายๆค่ะ มื้อนี้ยายคิดว่าฝนมันจะตก ยายก็เลยอั่นมาชมสวนก่อน แต่ฝนตกแล้วมันก็แฉะๆเนาะ ฝนมันแก้วยายก็งามงามพี่น้อง พาชมสวนค่ะพี่น้องจ้า มื้อนี้สวนข้าวโพดค่ะ ชมสวนข้าวโพด มีแมลงกินพร้อมเด้นี่ ปล่อยไปค่ะ ปลอดสาร ปลูกข้าวโพดบ่ได้ใส่สาร บ่ทันได้ออกดอกพี่น้อง ใกล้แล้ว ใกล้แล้ว ใกล้ออกดอกแล้วจ้ะ โอ้ย งามงามค่ะพี่น้องจ้า พุ้นนะ ข้าวโพดจนท่วมหัวยายค่ะ งามคักงามแน่ เฮ้ย ไปชมมันแก้วกันเด้อค่ะบัดนี้ เป็นเอาถั่วดินยาย งามคักงามแน่เด้อพี่น้องเอ้ย งามคัก โพดโพ เทศค่ะพี่น้อง มันแกว มันแกวบ้านเฮานี่ล่ะค่ะ ปลูกผสมกันไปพี่น้องเอ้ย นี่ค่ะ สวนผสมของยายหนู มีข้าวโพด มีมันแกวเนาะค่ะ มีหลายๆ อย่าง โอ้ย งามๆ ค่ะ มันแกวก็งาม มีแต่เครือใหญ่ๆ พี่น้องจ้ะ ปลูกมันแกว มันเทศเฮา มันขาวเฮานี่ล่ะค่ะ พันธุ์พื้นบ้าน งามค่ะพี่น้องเอ้ย พุ้นนะ โอ้ย สวยงามค่ะ งามจริงๆ ค่ะพี่น้องจ้ะ ส่ำปื้อปื้ออยู่พุ้นนะ สวนมันแกวยาย ก็สวนข้าวโพดผสมผสานกันเข้าไปค่ะ ป๊าด งามหลายพี่น้องจ้ะ งามคักงามแน่ นี่แหละค่ะ สวนผสมของยาย สวนหลายๆ อย่าง ปลูกผสมผสานกันไป งาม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  งามคักงามแน่ ยายสิพา ป๊าด นั่งอยู่ท่ามกลางสวน งามคักพี่น้องพุ้นนะ เครือมันแกวนี่งามคักอีหลีค่ะ พันธุ์พื้นบ้านเฮา เดี๋ยวก็ได้ขุดละพี่น้องจ้ะ ข้าวโพดก็มี พาพี่พาน้องชมสวนค่ะมื้อนี้ สวนข้าวโพดยาย มีแต่งามๆ ข้าวโพด มันแกว งามคักบ่พี่น้องจ้ะ ปลูกง่ายๆ ค่ะ ปลูกบ่ได้ใส่อิหยังมากมาย เอาปุ๋ยรองพื้น ยายก็เอาอันเสียบๆ ไป เหน็บๆ ไป นี่ มันแกวนี่งามคักเด้อพี่น้อง เดี๋ยวมันก็ออกอันหัวแล้วนะจ๊ะ พุ้นนะ โอ้ย ตามซ้อน ตามซ้อนชมสวนค่ะ ชมสวน มื้อนี้พาพี่พาน้องชมสวนค่ะพี่น้องจ้ะ ปลูกมันแกว ปลูกบักข้าวโพด ปลูกถั่วดิน หลายๆ ปลูก งามบ่พี่น้องจ้ะ มันแกวยายก็ได้ นี่ สวนข้าวโพด สวนข้าวโพดมันผสมผสานกันนะคะ งามอีหลี ไปแล้วค่ะ คลิปนี้ก็ได้นะคะ พาพี่พาน้องชมสวนค่ะพี่น้อง ปลูกมันแกว ปลูกถั่วดิน ปลูกข้าวโพดค่ะ นี่แหละค่ะ สวนยาย ขอบคุณ FC เก่า FC ใหม่เด้อค่ะ สิติดตามยายค่ะพี่น้องจ๋า ขอบคุณทุกกำลังแรงใจค่ะนะคะ พาชมสวนค่ะพี่น้อง สวนมันแกวยายค่ะ ไปนะคะ ขอบคุณค่ะ สวัสดีค่ะ